মেহমান আওয়ার আর টাইম পাইছইন না, এমন টাইমে রুজি রোজগারও নাই, ক চাই এখন কিতা করতাম? দুরো, সারা মুরুগ বেচিলাইলাম, এগুতার টেকা দিন না, খালি কইন আইয়া দিয়ার, আইয়া দিয়ার বাকি। মনটা খারাপ করিলাইছইন, জানে কর ব্যবসাও বাদ দিলাইতাম। ধুর। ও তো দোকানো দেখিয়ার মাজন আছইন, দেখি মুরুগ একটা নেওয়া যায়নি। ও বা মাজন, ইতা মুরুগ ইতা কত করি বেচরায় বা? ও তো বা, 190 টেকা কেজি। দাম মনে কয় একটু বেশি কইলিছো রে বা, একটু কমাই উমাই রাখো। না রে বা, আমি একবারে কমাইয়াউ বেচিয়ার, কমাইয়া কইয়া দিলাইছি। আচ্ছা, দেও একটা তা। আচ্ছা তে, তুমি অনো উবাও, আমি দিরাম। ও বা, 2 কেজি 300 গ্রাম, 490 টেকা আইবো। 490 টেকা? দেখি চাই আগে টেকা আছে নি? আছে। আচ্ছা, তে ওগু দিলাও রে বা। ও বা, ইগু অলা নিবায় কিনা, জবো করি দিতাম? জবো করি না রে বা, এক কাম করো রে বা তুমি। মুরুগ গুতা একবারতা আমার গেছে দিলাও, আমার ছাতিটা তুমার অনো থুয়া থাকউক, আমি মুরুগটা একটা মিনিটো লাগি নিরাম, অনো একজন মানষরে দেখাইয়া বাদে আইয়া তুমার মুরুগ নিমুগি। আচ্ছা যাও, সকালে আইও। মুরগর ওজন অইতো না 2 কেজি, আর 2 কেজি 300 গ্রাম কর, 300 গ্রাম মারি দে। উবাও, তুই যেলা আমিও অলা অইতে অইবো। ওগো, এরে এক কাম করো না, উবাও, উবাইয়া আগা দেও, আগা দেও, আগো, আগো, আগো তো, আগা দেও, আগা দেও, আগিলাও তে, আগিলাও, সকাল আগো তে, দূর আগিলাও তে। কিতা বা, মুরুগ ইগু লইয়া ইনো বইলা কিতা লাগি? আর মাতিস না রে বেটা, অউ মুরগর কেজি বলে 2 কেজি 300 গ্রাম অইযায়। অউ মুরগর দোকানদার অকলে কিতা করইন, মুরগরে খাওয়াইয়া 200-300 গ্রাম বাড়াইয়া রাখি দেইন। অউ আমি আগাই না, আগি দেও। অউ কইরা মুরগরে আগাইয়া লইয়া যাই, 200-300 গ্রাম কম পাইমু, এর বাদে মুরগটা নিমু, দুইটা টেকা আমার বাঁচবো, বুঝছো নি? অখানো লাগি অনো বইয়া বাড়ছে ইয়া। ই কিতা কও মিয়া? তুমার লাখান পাগল আমি জীবনেও দেখছি না। যাও মিয়া, ইনতে উঠিয়া মুরুগ লইয়া। তোর জীবনে মনে মুরুগ খাইছত না, মুরুগ লওয়াত গিয়া তো খালি ঠকাঠকি খাস। কতখান বিটছে, বিটছে তো বাক্কা। আহ, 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 আহ। আইও, দেখি চাই ওজন কমছে নি। বাক্কা দেখিয়ার ওজন কমছে। এখন মালিকর গেছ থাকি গিয়া মুরুগ ইগু নেওয়া যাইবো। যাইগি। মাজনে বইয়া মনে অয় আর চাইরা। ও বা মাজন, আমি তো আইছি বা, অনো মুরুগ। কিতা বা, অত সময় লাগে নি? আর মুরুগ এগু নিতায়, অগু নিয়া আবার মানষরে দেখানি লাগে নি? ও বেটা, দেখানিত লইয়া গেছি না। আচ্ছা, আমার ভুল অইছে। ও বেটা, তোর মুরুগ ইগু মাপিয়া কইছলে আমারে কতখান অইছিল? ও তো বা, 2 কেজি 300 গ্রাম। আমার দেবা মুরুগ ইগু মাপাত কিলা কিলা লাগের। একটু কষ্ট করি মুরুগটা আবার মাপিয়া দিলা রে বা। আচ্ছা, ওবা দেও। কোনটা বুঝলাম না, এগু কমলো কিলা? ওবা, তুমি আমার অউ আমানত জিনিসটা খেয়ানত করিলা কিলা? আমি আবার কিতা করলাম বেটা? তোর মুরুগ দিলে দোকান থাকি বার করি, আমি আবার আনিয়া দিলাম, আমি আবার আমানতরে খিয়ানত করলাম কিলা? দোকান থাকি বার করিয়া দিলাম 2 কেজি 300 গ্রাম, এলা মাপিয়া দেখি 2 কেজি। ওই বেটা, তোর মুরুগ ইগে অউ রাস্তাত লইয়া গেছলাম, মুরুগ ইগে আগি দিছে, অতার লাগি একটু কমি গেছে। এখন মুরুগ ইগু ওজন করি কত অয়? সকাল দিলা, আর তোর টেকা নগদ নে, দৌড়ো নে। দৌড়ো মিয়া, অনো লাগাইছো পাগলামি। কুনানো নিয়া যাইতে যাইতে মনে অয় বিটাইয়া লইয়া আইছো। যাও মিয়া, তুমার গেছে আর মুরুগও বেচতাম নায়। চিন্তা করি চাইয়া দেখো না কেনে। বেটা মুরুগ ইগু লইয়া গিয়া মনে কয় যাতাইতে উতাইয়া বিটাইয়া 300 গ্রাম কমাইয়া এলা লইয়া আইছে বেটা, আবার মাপতাম। বড় পাগল মানুষ দেখা যায়। ইতা কাস্টমার আমার জীবনেও দেখছি না। যা রে বেটা, কিচ্ছু কইলাম না। আমি কিতা কাঠলো পাতা দি তোর মুরুগ কিনাত আইছি নি? নগদ টেকা দি মুরুগ কিনতাম। তুই খাওয়াইয়া রাখি দিছস মুরুগ ইগু পেট পেটা করিয়া। মুরুগ ইগুর ওজন অইবো 2 কেজি, হে 300 গ্রাম বাড়াইয়া রাখি দিছে। আমি বলে তারে টেকা দিলাইতাম, আবার বলে হে আমার গেছে মুরুগ বেচতো নায়। বেচিস না, দোকান মেলা আছে, হন থাকি গিয়া লইয়া আইমু। মেহমানরে দরকার লাগে হুটকি সিরাতে খাওয়াইয়া বিদায় দিমু।